కోవిడ్ మళ్లీ విజృంభిస్తోంది. ఆగ్నేయాసియా అంతటా ముఖ్యంగా హాంకాంగ్, సింగపూర్లో కోవిడ్ కేసులు వేగంగా పెరుగుతున్నాయి. హాంకాంగ్లో కోవిడ్ కేసులు చాలా పెరుగుతున్నాయని ఆరోగ్య అధికారులు నివేదిస్తున్నారు. హాంకాంగ్లో నగరంలో కొత్త కోవిడ్ వేవ్ విజృంభిస్తోంది. ఇన్ఫెక్షన్ రేటు మార్చి మధ్యలో 1.7% నుంచి ఇప్పుడు 11.4% పెరిగింది. ఆగస్టు 2024లో నమోదైన గరిష్ట స్థాయిని కూడా మించిపోయిందని సెంటర్ ఫర్ హెల్త్ ప్రొటెక్షన్ తెలుపుతోంది. కోవిడ్ ఇన్ఫెక్షన్ల స్థాయి చాలా ఎక్కువ పెరిగిందని అంటున్నారు అక్కడ అధికారులు. ఇటీవల కోవిడ్ పాజిటివ్ టెస్టుల సంఖ్య గత ఏడాదిలో అత్యధికంగా కనిపించింది. డేటా ప్రకారం గత ఏడాదిలో కోవిడ్ మరణాల సంఖ్య కూడా అత్యధిక స్థాయికి చేరుకుంది. హాంకాంగ్ జనాభా 7 మిలియన్లకు పైగా ఉంది. మే 3 వరకు వారంలో మొత్తం 31 తీవ్రమైన కేసులు నమోదైనట్లుగా సమాచారం. గతంలో ఉన్నంత దారుణంగా లేకపోయినా ఈసారి కూడా చాలా ఫాస్ట్ గా వ్యాపిస్తోంది. మురుగునీటిలో వైరస్ పరిమాణం పెరగడం, ఆసుపత్రిలో చేరడం, కేసుల సంఖ్య పెరగడం వైరస్ వేగంగా వ్యాపిస్తోందని సూచిస్తోంది.